안녕하세요. 오늘 신나는 농부는 추억을 되살리며 여기 라면 과자, 라면 땅, 일명 라면 땅을 만들기를 할 거예요. 이거 다시 할까? 편집하자 그냥 나중에. 일단 후라이팬에 불을 켜서 후라이팬에 달굴 거예요. 달구고 라면은 먹기 좋게 부숴줄 겁니다. 우리는 안성탕면을 골랐어요. 이렇게 골라서 이렇게 그냥 이렇게 골라요. 그렇고 쉽게 이 달궈진 후라이팬에 넣어요. 넣고 스프는 안 넣습니다. 자, 이 재료는 되게 간단해요. 후라이팬과 라면과 이 젓가락 그리고 설탕만 있으면 됩니다. 기름도 안 넣어요, 심지어. 자, 이거를 이렇게 이미 달궈진 후라이팬에 이렇게 할 거예요. 혹시 세순이는 라면 딱 만들어 봤어? 안 만들어 봤어? 옆에 있어요. 안 만들어 봤구나. 학교에서 한 번씩 만들어 보기도 한데 안 만들어 봤구나. 오케이. 자, 이제 점점 작은 가루들은 노릇노릇 구워지고 있어요. 하지만 이게 좀 크니까 얘네들은 조금 더 잘라줄게요. 이런 거 먹기는 괜찮지만 또 골고루 잘 익으라고 조금 더 잘라줄게요. 뜨거. 조심하세요. 이제 그만해야겠다. 자, 얘기를 하면서 여기 조금. 자, 불 조절해야 돼요. 좀 뜨거워지면 불을 약간 줄여서 이렇게. 벌써 작은 것들은 다 익었어요. 근데 큰 덩어리까지 같이 익히려면 보이시죠? 큰 덩어리까지 이렇게 골고루 익혀줍니다. 근데 이게 떨어졌네. 주의할 점은 여기서 이렇게 큰 거, 작은 거는 이렇게 익어가는데 큰 거는 별로 안 익었잖아요. 근데 이걸 같이 익히려면 작은 게 타요. 그래서 냄비에다가 일단 이렇게 옮긴 다음에 큰 거를 따로 빼줄 거예요. 이렇게 좀 큼직큼직한 걸. 그래서 얘네들을 따로 빼가지고 얘네 조금씩 큰 것만 따로 골라주세요. 얘네들을 봐요. 얘네들 딱 먹기 좋게 됐죠. 얘네들 아주 좋은데 이렇게 봐야겠구나. 이렇게. 네. 근데 큰 거를 같이 익히려면 얘네들이 탈 수가 있거든요. 자, 나머지 이렇게 큰 덩어리도 이거 기름 하나도 안 붓습니다. 구워지는 소리가 들리나요? 지금 아침 7시 40분이에요. 우리 둘째 딸이 저녁에 6시 이후에는 뭘 안 먹어요. 다이어트 한다고. 그래서 어제 저녁에 먹고 싶다고 했는데 꾹 참았다 아침에 먹는다고. 그래서 이 아침에 아이는 등교 준비하지만 저는 라면 땅을 만들기로 했습니다. 자, 얘도 얼추 노릇노릇해지고 있죠. 그렇지만 얘네들은 그냥 놔두면 타니까 계속 굴려줄 거예요. 여기 한번 보이시나요? 이렇게 노릇노릇 맛있겠죠. 되고 있어요. 다 된 게 아니고. 자, 이제 얘네들하고 이제 좀 합쳐줄 거예요. 좀 작은 아이들하고 조금 더 구울까요? 아이고, 이 작은 냄비가 이렇게 딱 요만한 냄비가
딱 하나, 라면 하나 하기가 딱 좋아. 어디 팔 거 아니잖아. 그냥 한 끼 맛있게 먹으려고. 이 아침에 라면땅을 만드는 불량 엄마죠. 그래도 아주 간단하게 만들 수 있어서 그냥 가끔씩 이런 바삭하고 달콤한 거 생각날 때 아이들이랑 생각나서 해먹고 있어. 우리 어렸을 때는 다른 간식이 별로 없어가지고 제일 쌌던 게 라면이었던 것 같아. 그 당시는. 지금은 라면이 뭐 하나에 1,000원 넘는 것도 있지만 그때는 뭐 100 얼마씩 했던 것 같기도 하고 잘 기억은 안 나지만 놔두면 어렸을 때 그러니까 그게 몇 년 전이야. 한 30년은 더 됐나 보다. 30년쯤이었나 보다. 그때는 나라에서 라면도 한 박스씩 줬어요. 왜 줬나 모르겠네. 그래서 집집마다 라면 한 박스씩 두고 먹었지. 그때 라면만 먹을 수 없으니까 이렇게 과자를 만들어서 응용했던 것 같아요. 자, 이제 이렇게 와 맛있게 잘 구워진 것 같죠? 여기다가 이제 아까 작은 가루 골라냈던 거를 여기에 합쳐줄 거예요. 자, 그러면 이제부터 바빠요. 이제부터. 왜 바쁘냐? 이제 설탕을 넣을 거거든요. 설탕을 쭉쭉 넣을 건데 이거는 이제 달궈진 팬이라 얘네도 다 맛있게 익어졌죠. 근데 설탕이 들어가면 얘네가 타고 누르고 할 수가 있거든. 그래서 자 설탕을 솔솔솔솔솔솔솔솔 이게 한 3큰술 정도 되는데 뭐 조금 덜 달게 먹고 싶으신 친구들은 2큰술만 넣어도 돼요. 근데 어차피 맛있게 먹으려면 조금 더 이렇게 뿌려주고 지금부터가 이제 쉴 새 없이 둥글려야 됩니다. 자, 이렇게 얘네들이 잠깐만 한입 팔면 타요. 타면 쓰죠. 몸에도 안 좋고. 어머! 또 떨어졌네. 자, 어이구. 자, 거의 완성. 이 고소한 냄새 2층의 아이를 깨워서 얼른 내려오게 만들 수 있겠죠? 자, 다 된 것 같아요. 어이구. 자, 이제 불을 꺼줍니다. 자, 어때요? 비주얼 죽이죠? 자, 이걸 이제, 와, 진짜 맛있겠다. 하나도 안 탔어요. 이게 불 조절과 이렇게 둥글리는 게 아주 완전 그리고 자, 이렇게 해가지고 와, 됐습니다. 이제 그릇에 담을게요. 들리나요? 이 맑고 고운 따다다다닥 소리 들리나요? 자, 이렇게 와, 자, 아이고, 이렇게 완성된 라면땅을 한번 드셔보실까요? 이거 소리가 아주 지금 아직 뜨끈뜨끈하네. 살아 숨쉬고 있죠. 자, 이제 조금 하나 골라서 고소해. 달콤하고 고소한 신난 농부의 초간단 라면땅 만들기였습니다. 안녕. 다음에 또 만나요.